హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఏంటి స్వీట్ కార్న్ చూపిస్తున్నా అనుకుంటున్నారా? ఏం లేదండి, బయట కొంచెం వెదర్ చల్లగా ఉంది కదా, పిల్లలకి స్వీట్ కార్న్తో స్నాక్స్ చేద్దామని ఫిక్స్ అయ్యా. అందుకే అలాగే వీడియో తీసేద్దామని. సో మనం ఏం చేయాలి అంటే ఫస్ట్ నీళ్ళల్లో స్వీట్ కార్న్ వేసి కొద్దిగా బాయిల్ చేద్దాం. దాన్ని కొద్దిగా ఒక 50% బాయిల్ అయిన తర్వాత నెక్స్ట్ ప్రాసెస్ చూసేద్దాం. అండ్ బాయిల్ అయ్యేటప్పుడు కొద్దిగా సాల్ట్ వేసుకున్నాం, ఓకేనా? తర్వాత నెక్స్ట్ ఇది బాయిల్ అయ్యి కొంచెం ఒక 50-60% బాయిల్ అయిన తర్వాత నెక్స్ట్ మనం ఏం చేయాలో చూపిస్తాం. ఇప్పుడు ఇలా బాయిల్ అయ్యాక మనం స్పూన్తో ఇలా తీసుకొని కొద్దిగా బాయిల్ అయితే సరిపోతుంది, కొంచెం అంతే, ఎక్కువ అవసరం లేదు. కొంచెం బాయిల్ అయ్యి 50% ఉడికితే అప్పుడు మనం స్టవ్ ఆఫ్ చేసి దీన్ని స్ట్రైనర్లో తీసుకొని స్ట్రెయిన్ చేసుకుందాం. ఇలా మనం స్ట్రెయిన్ చేసుకోవాలి. వాటర్ అంతా తీసేసిన తర్వాత కూల్ వాటర్తో కడిగేసుకోవాలి, ఎందుకంటే అడిషనల్గా బాయిల్ అవ్వకుండా ఉంటుంది. అండ్ ఇది కొంచెం క్రిస్పీగానే ఉంటే బాగుంటుంది. సో ఈ స్ట్రైనర్లో మనం వాటర్ స్ట్రెయిన్ చేసుకున్న తర్వాత ఇది ఒక బౌల్లోకి వేసుకోవాలి. నెక్స్ట్ ఏంటి అంటే కొద్దిగా మైదా పిండి వేసుకోవాలి. ఎక్కువ అవసరం లేదు, జస్ట్ కోటింగ్ అంతే. అండ్ నెక్స్ట్ కొద్దిగా కార్న్ఫ్లోర్. మనం ఆల్రెడీ బాయిల్ అయ్యేటప్పుడు సాల్ట్ వేసాం కాబట్టి ఇందులో సాల్ట్ వేయాల్సిన అవసరం లేదు నాకు తెలిసినంత వరకు. అండ్ నెక్స్ట్ మెయిన్ ఏంటి అంటే మిరియాల పొడి. పిల్లల కోసం కాబట్టి మిరియాల పొడి, కొద్దిగా స్పైస్ ఉండాలి అండ్ కొంచెం సర్ది కాకుండా ఉంటుంది కాబట్టి కొద్దిగా మిరియాల పొడి, మరీ ఎక్కువ అవసరం లేదు. ఇప్పుడు కలపకుండా జస్ట్ ఇలా మనం చేసుకుంటే ఇది అనేది అన్నమాట దీనికి కోట్ అయిపోతుంది. జస్ట్ ఇలా షేక్ చేస్తే సరిపోతుంది. మొత్తం స్వీట్ కార్న్కి మొత్తం పట్టేస్తాం. జస్ట్ ఇలా అంటే సరిపోతుంది. అన్నీ మిక్స్ అవుతాయంటే ఖచ్చితంగా మిక్స్ అవుతాయి. మీరు కావాలంటే ఒకసారి ట్రై చేసి చూడండి. సింపుల్ 10 minutesలో అయిపోయే స్నాక్. అండ్ మార్నింగ్ ఈవినింగ్ ఇలా చేసుకోవచ్చు, పిల్లలకి ఇష్టంగా తింటారు. సో జస్ట్ ఇలా కోట్ చేసేస్తే సరిపోతుంది. తర్వాత నెక్స్ట్ ఏంటంటే ఆయిల్ వేడి చేసుకుందాం. ఇప్పుడు నూనె పోసుకొని ఆయిల్ వేడి చేసుకుందాం. కొద్దిగా డీప్ ఫ్రై చేయడానికి, మరీ ఎక్కువ అవసరం లేదు. నూనె కొద్దిగా బాయిల్ అయితే సరిపోతుంది. ఎక్కువ హెవీగా బాయిల్ అయితే కార్న్ అనేది పేలుతుంది, అందుకని. సో లిమిట్గా ఇలా వేసుకొని, ఎక్కువ అవసరం లేదు, జస్ట్ సిమ్లో పెట్టి చేసుకోవాలి. ఇలా అయిపోయిన తర్వాత జస్ట్ ఒక 2 minutes అంతే. ఇలా అయిపోతే లైట్ బ్రౌన్ షేడ్లో వస్తే సరిపోతుంది. మరీ ఎక్కువ చేస్తే చాలా క్రిస్పీగా అయిపోతుంది, పిల్లలు తినలేరు. కాబట్టి కొద్దిగా జస్ట్ అలా వేసి అలా తీసేస్తే సరిపోతుంది. సో ఇలా అయిపోయాక ఇమీడియట్గా ఒక 2 minutes ఉంచితే సరిపోతుంది. స్టవ్ ఆఫ్ చేసేసుకొని మొత్తం ఈ కార్న్ అంతా తీసేసుకుందాం. ఎక్కువ ఆయిల్ అవసరం లేదు, కొద్దిగా ఉంటే సరిపోతుంది. మీకు కనిపిస్తుంది అనుకుంటా, చాలా కొద్దిగా లిమిట్ ఆయిల్ తీసుకున్నాను నేను. సో చాలా డీప్ ఫ్రై చేయకుండా అలా జస్ట్ ఆయిల్లో జస్ట్ కొద్దిగా ఫ్రై చేసి పక్కకు పెట్టేసుకుంటే సరిపోతుంది. సో ఇలా అన్నమాట. సో అప్పుడు మనకి ఇలా సర్వ్ అవుతుంది. బట్ నెక్స్ట్ ఏం చేయాలి అంటే పిల్లలకు కాబట్టి కొంచెం ఈ క్రిస్పీనెస్ ఉండడం కోసం కొద్దిగా లెమన్ పిండాలి. హెవీగా కాదు, కొద్దిగా, జస్ట్ ఫర్ టేస్ట్ అంతే. నేను ఎంత స్క్వీజ్ చేయాలి, కొద్దిగా జస్ట్ టేస్ట్ కోసం. మరీ వేడిగా కారంగా ఉంటే పిల్లలు తినలేరు కదా, అందుకని. వాళ్ళకి కొంచెం పుల్లగా ఉంటే తినగలుగుతారు కదా. సో ఇప్పుడు ఇలా బౌల్లో చిన్న చిన్న బౌల్స్లోకి ట్రాన్స్ఫర్ చేసుకొని పిల్లలకి ఇచ్చేస్తే వేడివేడిగా తినేస్తారు. సో మనం పెద్దవాళ్ళు కావాలి అంటే ఇందులో ఆనియన్ ఇంకా వేరే మిక్స్డ్ వెజ్జెస్ ఏమైనా వేసుకొని తినొచ్చు. మనకి హెల్త్కి హెల్త్ ప్లస్ ఏ ఇష్యూస్ లేకుండా ఉంటాయి.
సో ఇలాంటివి డైలీ కావాలి అని అంటే ప్లీజ్ కమెంట్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్. సబ్స్క్రైబ్ టు మై ఛానల్.